అందరికీ నమస్తే. వెల్కమ్ టు సబూరి ఫ్యాషన్. మన సబూరి ఫ్యాషన్లో ఇప్పుడు వచ్చేసి నేను షార్ట్ కుర్తీస్ అయితే తీసుకొచ్చానండి. జస్ట్ ఇవి వచ్చేసి మనకి 90 రూపీస్ నుంచి స్టార్టింగ్ రేట్ అండి. అండ్ ఇప్పుడు కాలేజ్ యూత్కి అయితే చాలా సూపర్గా కలెక్షన్ అండి ఇవి. అండ్ ప్యూర్ కాటన్ బేసిక్లో అండి. ఇది వచ్చేసి దాబు కాటన్లో తీసుకొచ్చాను. దాబు కాటన్లో మనకి వర్కే కాకుండా సింపుల్ యూజ్ అండ్ త్రోకి మనకి సంబంధించిన కలెక్షన్ అండి. సో ఇవి వచ్చేసి జస్ట్ 99 రూపీస్ నుంచి స్టార్టింగ్ రేట్ అండి. ఇందులో వచ్చేసి మనకి షార్ట్ టాప్స్లలో ఫేర్ టైప్లో కూడా తీసుకొచ్చానండి. చూడొచ్చు వెరైటీస్ అనేది. ఫేర్ కూడా చాలా సూపర్గా ఉంటుంది. అంబరిలా టాప్ కట్లో తీసుకొచ్చానండి. అండ్ ఇవే కాకుండా మనకి మంచి వర్క్ బేసిక్లో కొంచెం స్టైలిష్గా ఉండాలి అనుకుంటే సో ఇవి వచ్చేసి ఫేర్ అయిపోయింది కదా. ఇప్పుడు ఇవి వచ్చేసి కొంచెం వర్క్ బేసిక్లో చూడొచ్చు. ఇలాంటి లేటెస్ట్ కలెక్షన్స్ అన్నీ మీ ముందుకు రోజు తీసుకొస్తూనే ఉంటానండి. అండ్ మీరు చేయాల్సిందల్లా ఒకటేనండి, ఛానల్ చూసేవాళ్ళు లైక్ అండ్ షేర్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి. డైలీ కలెక్షన్స్ అనేది మీ ముందుకు తీసుకొస్తూనే ఉంటాను. మన సబూరి ఫ్యాషన్ నుండి మీ రాజేష్.